కాలేజ్‌కి క్రమం తప్పకుండా పోయేవాళ్ళు 3 టైప్స్ ఉంటారు. టైప్ 1 అటెండెన్స్ కోసం, చదువుకోవడం కోసం పోయేవాళ్ళు. టైప్ 2 క్రష్ కోసం పోయేవాళ్ళు. టైప్ 3 కాలేజ్‌లో ఇంచు కూడా వదలకుండా బ్రాంచ్ బయాస్ లేకుండా తిరుగుతానే ఉంటారు వీళ్ళు. మీరు ఏ టైపో మీకు క్లారిటీ ఉందనుకుంటున్నా. 100% లవ్ సినిమాలో అన్నట్టు అకార్డింగ్ టు ఫ్రాడ్ సైకాలజీ, ఇన్ఫాచ్యుయేషన్ is an attraction between male and female and is a state of being completely carried away by unreasoned passion, foolishly extravagant feeling and appreciation. completely unwarranted emotion. అవన్నీ వద్దు, పాయింట్కి రావమ్మా అనుకుంటున్నారని నాకు తెలుసు. సరే ఏదో ఆంగ్ల భాషా నైపుణ్యం ఇంటర్వ్యూల్లో ఎలాగో చూపించలేదు, ఇక్కడైనా కాస్త ప్రయోగించి ప్రదర్శిద్దామని అలా ఇంత సోది వాగడానికి కారణం ఇప్పటికే మీకు అర్థమై ఉంటారు. ఈ కాలేజ్కి క్రష్ల కోసం పోయే వాళ్ళు ఉన్నారు చూడండి, వాళ్ళే మన టార్గెట్ ఆడియన్స్ ఈ పోడ్కాస్ట్ కి. బాత్రూంలో బ్రష్ నువ్వే నా క్రష్, రోజు అన్నం తింటున్నావా, అందం తింటున్నావా, స్కై ఇస్ బ్లూ, మై లవ్ ఇస్ ట్రూ. ఎక్కడి నుంచి తీసుకొస్తారండి ఇట్లాంటివి? ఇవన్నీ విని అమ్మాయిలు పడతారో లేదో తెలియదు కానీ కింద పడేసి కొట్టకుంటే చాలా. అసలు ఇట్లా నోటికొచ్చిన పికప్ లైన్లు వాడిన పికప్ లైన్ వాడకుండా ఉద్యమం లాగా కలుపుతానే ఉంటారు వీళ్ళు. మాటల మాంత్రికులు అనుకోండి. వీళ్ళకి బ్రాంచ్తో పనులా, ఇయర్తో పనులా, అసలు దేంతో పనులా. వాళ్ళ ఫ్రెండ్స్ ముద్దుగా వాళ్ళని పిలిచే పేరు పులిహార రాజు, షార్ట్ ఫామ్ లో పిఆర్ అని కూడా అంటారు. ఇలాంటి వాళ్ళు కాలేజ్ లో లేకపోతే కాలేజ్కి అందం ఉండదు అనుకోండి, అది వేరే విషయం. కాలేజ్ లో ఇంకొక వర్గం ఉంటుంది అనమాట. వీళ్ళందరూ నిజం చెప్పాలంటే టెర్రరిస్ట్ అలాంటి వర్గాలకు చెందిన వాళ్ళు. ఫస్ట్ ఇయర్ నుంచి సీక్రెట్ క్రష్ మెయింటైన్ చేస్తూ ఉంటారు వీళ్ళందరూ. క్లాస్ లో లాస్ట్ బెంచ్ లో కూర్చొని స్నీకీగా చూడటం, అప్పుడప్పుడు ఎగ్జామ్ లో ఇన్విజిలేటర్ వస్తే చిట్లు పక్కన మీద విసిరేసినట్టు లెటర్లు రాకెట్లు చేసి విసిరేయడం, ఇవన్నీ ఏవన్నీ టెర్రరిస్టులు చేసే పనులు. అరే ఫైనల్ ఇయర్ కి వచ్చింటారు, అయినా కన్ఫెస్ చేయరే, ఇదేం సైడిజం రా బాబు. సర్లే, వీళ్ళతో పెద్ద ప్రాబ్లం ఉండదు అనుకోండి. ఇంకొక వెరైటీ క్యారెక్టర్ ఉంటుంది అనమాట. వాళ్ళని కానీ ఎవరన్నా క్రష్ ఉన్నారా అని అడిగితే చాలు, ఇంకా ఉన్నారా కాదురా, ఎంతమంది ఉన్నారు అని అడుగు చెప్తా అంటారు. నేను చెప్తానా, 50% కాలేజ్ అమ్మాయిలు మొత్తం వీళ్ళ క్రష్లో ఉంటారు పక్కా. ఇది మాత్రం క్లాస్ లో పొరపాటున ఒకడు అమ్మాయితో మాట్లాడితే ఇంకా అయిపోయి, వెనకాల నుంచి వాడి బ్యాచ్ అంతా ఇంకా ఆహా రే మహేష్, ఇంక ఇట్లాంటి సౌండ్లన్నీ తెలిసినవే. మనం మాట్లాడుకోవాల్సిన అత్యంత ఇంపార్టెంట్ విషయం ఒకటి మర్చిపోయినా. ఇది ఎట్లా మర్చిపోయినా అసలు. వాడు ఎంత స్ట్రైట్ అయినా వాడి లవ్ మాత్రం ట్రయాంగిలే. గుడికి పోయి 108 ప్రదక్షిణలు చేసినా కూడా వాడి రాశి ఫలాల్లో ట్రయాంగిల్ తప్ప ఇంకొకటి ఉండదు. ఇలా ఎన్ని ట్రయాంగిల్ స్టోరీలు విన్నా అంటే, అవి విన్నాక ఇవి ట్రయాంగిల్ పెంటాగాన్లు కాదురా అయ్యా, పెద్ద పాలిగాన్ పెంటా అని అర్థమైంది నాకైతే. ప్రతి కాలేజ్కి ఒక భయంకరమైన బజరంగ్ దళ్ ఉంటుంది. బజరంగ్ దళ్ అంటే తెలిసే ఉంటుంది కదా, అదే వ్యాలంటైన్స్ డే రోజు అమ్మాయి అబ్బాయి కలిసి కనిపిస్తే చాలు పెళ్లి చేసేస్తారు చూడండి, అట్లాంటి బ్యాచ్. అట్లనే ఇక్కడేమో అమ్మాయి అబ్బాయి పక్క పక్కన కూర్చున్నా మాట్లాడినా ఇంకా రేట్ చేసి ఒక షార్ట్ ఫిల్మ్ తీసి ఐడి కార్డ్స్ తీసుకుని వెళ్ళిపోతారు. ఇది కూడా ఒక రకమైన పెళ్ళి అనుకోండి. అందుకే కాలేజ్ లో కొన్ని అన్రిటర్న్ రూల్స్ ఉంటాయి. కాలేజ్ బెంచెస్ ఉంటాయి కానీ కూర్చోకూడదు, చెట్లు ఉంటాయి కానీ వాటికి కెమెరాలు ఉంటాయి, అమ్మాయిలు ఉంటారు కానీ వాళ్ళని చూడకూడదు. ఇవన్నీ మనకు మామూలే. ఎన్నున్నా మన స్ట్రాటజీలంతా వేరే. న్యూటన్ లాస్ 2 ఉండొచ్చు, 2 3 సర్లే ఏదో ఒకటి. న్యూటన్ లాస్ 3 ఉండొచ్చు కానీ మనకు లెక్కలేని క్రష్లు. అది